안녕하세요. 서초동 법무사 김철중입니다. 오늘은 소장 작성 방법에 대해서 알아보도록 하겠습니다. 우리가 종이로 작성해서 종이로 접수하던 전자소송을 통해서 전자로 작성하던 소장을 잘 작성해야 되는데요. 먼저 이제 원고 피고 표시를 쓰고요. 원고 성명 주소 주민번호, 피고 성명 주소 주민번호, 뭐 법정 대리 있으면 법정 대리인 표시, 뭐 개인이 아니고 회사라면 회사 상호, 법인 등록번호, 본점 소재지, 대표이사 이름 이런 거 법인 등기부 등본 떼면 나오고 그거 첨부를 해야 되고요. 그리고 소명칭, 뭐 대여금 소송이다, 뭐 부당이득 반환 소송이다, 뭐 이런 걸 써야 돼요. 보통 확인의 소송은 채무 부준주 확인 소송, 임차권 확인 소송, 뭐 해고 무효 확인 소송 등이 있고요. 이행의 소송은 뭐 우리가 보통 하는 건물 명도 청구 소송, 소유권 이전 등기 청구 소송, 손해배상 청구 소송, 부당이득 반환 소송, 손해배상 소송, 임자보전금 반환 소송 등이 있어요. 또 형성 소송이 있고요. 이런 걸 쓴 다음에 청구 취지에 청구 원인을 써갖고 잘 내야지